การเรียน ปฏิบัติเพื่อความเป็นสิริมงคลนะครับ เรียนเชิญคุณแม่นะครับ ท่านเล็กๆน้อยๆนะครับ หลายๆท่านนะครับ เรียนเชิญครับ ขอให้คู่สมรสทั้งสองนะครับ ครองรักด้วยความสุข ความเจริญรุ่งเรืองในอนาคตนะครับ คุณพ่อคุณแม่และญาติร่วมอวยพรนะครับ เรียนเชิญนะครับทุกท่านครับ ยังอยู่ในขั้นตอนของพิธีโปรยดอกไม้นะครับ เพื่อความเป็นสิริมงคลนะครับ ให้กับลูกหลานนะครับ นอกจากคุณพ่อคุณแม่แล้ว ผู้หลักผู้ใหญ่ผู้เฒ่าผู้แก่นะครับ ก็โปรยดอกไม้อวยพรนะครับ ให้คู่สมรสทั้งสองนะครับ เป็นครอบครัวที่ดี เป็นครอบครัวที่อบอุ่น เป็นครอบครัวที่มั่งคั่งนะครับ มีลูกเป็นบ้าน มีหลานเป็นเมืองนะครับ สร้างวงศ์ตระกูลสืบต่อไปในอนาคตนะครับ ครับ เช่มาฝากกันเด้อ ครับผม จังเอาอีใด รอประกอบพิธีบายศรีสู่ขวัญ ซึ่งเป็นพิธีการอันสำคัญนะครับ ซึ่งครอบครัวของทางฝ่ายเจ้าสาวนะครับและเจ้าบ่าวได้รับเกียรติอย่างสูงจากคุณสิริประภา ศรีสุริยจันทร์ ผู้อำนวยการโรงเรียนเกตศิลป์วิทยา ตำบล เจ้าบ่าวเป็นเศรษฐีตัวนี้ ธาตุพนม จังหวัดนครพนมนะครับ ให้เกียรติเดินทางมาเป็นสักขีพยาน เป็นแขกผู้ใหญ่ แม่ แม่ มีกระดาษทิชชู่ ให้กับทางฝ่ายเจ้าสาวคือคุณพรพันธ์ มหาเสนานะครับ ซึ่งในฐานะของผมก็ คุณพ่อเจ้าบ่าวกำลังให้โอกาสเจ้าบ่าวเจ้าสาวนะครับ ใช่ ไป ไป ไปซะเนาะ เป็นขนาดนี้เราเป็นเส้นเลย เมื่อนี้ก็ทางพ่อก็ขอให้ลูกแม่มีความ เพราะว่าฝ่ายชายว่าผู้หญิง หาคนหนึ่งเว้ามา ผู้หนึ่งใจเย็น ผู้หนึ่งเว้า ผู้หนึ่งใจเย็นไป แล้วไปดูแลไปผิดไปถูกไปยอมไป กล่าวถึงสูงที่สุดกล่าวนักกล่าวเด้อ ไปคุยกันเอง เว้ากันเอง จังไดก็ให้ดูแลกัน ตั้งแต่มื้อนี้เป็นต้นไป ต่อไปจะเป็นการสวมแหวนเลยครับ เป็นพิธีสวมแหวนเลยครับ นำแหวนมาเลยครับ นำแหวนมาให้คู่บ่าวสาวครับ หันหน้าเด้อ คู่บ่าวเจ้าสาวทั้งสองนะครับ เจ้าบ่าวโดยนายสุภชัย พานจันทร์ จะสวมแหวนให้กับเจ้าสาว คุณพรพันธ์ มหาเสนานะครับ เจ้าสาวก็ไหว้ขอบคุณครับ เจ้าสาวก็ไหว้ขอบคุณเจ้าบ่าวครับ เสร็จแล้วเจ้าสาวก็สวมแหวนนะครับ ให้กับเจ้าบ่าว เจ้าบ่าวนะครับ ก็ไหว้เจ้าสาวนะครับ เจ้าบ่าวหล่อเลยได้แหวนแล้วนะครับ อันนี้เป็นวิทยาคมคล้องมาลัยให้กับคู่บ่าวสาว เรียนเชิญครับ ครอบครัวของคุณพ่อประนอม คุณแม่สมพร นางสาวพรพันธ์ นายสุภชัย ได้รับเกียรติอย่างสูงจากคุณสิริประภา ศรีสุริยจันทร์นะครับ เดินทางหลายร้อยกิโลนะครับ เพื่อเป็นเกียรติ เป็นสักขีพยาน เพื่อเป็นสิริมงคลให้กับคู่บ่าวสาวทั้งสอง ในนามเจ้าภาพขอกราบขอบคุณอย่างสูงในโอกาสนี้นะครับ เรียนเชิญ นางวารีพร เสืออ่ำ ผู้อำนวยการโรงเรียนเทศบาลอำนาจ วีระ ขออภัยนะครับ พิมพ์มาอย่างนี้ ขอกราบขออภัยอย่างสูง เชิญหน้าผากเจ้าบ่าวเจ้าสาวนะครับ สวมมาลัยแฝดนะครับ พร้อมกับเจิมหน้าผากนะครับ พร้อมกับเจิมเจ้าบ่าวเจ้าสาวนะครับ สิ่งยากเมืองแหลง อยากเห็นเกี่ยวแก้ว แนวไทยตอบได้ถึง กราบสวัสดีครับพ่อแม่พี่น้อง เกียรติผู้มีเกียรติทุกท่าน มื้อนี้ผมเอง พ่อใหญ่พาม พ่อพิจิตร การบรรทา พ่อพามทางน้องรักเด้อพี่น้องเด้อ ครับ กราบขออภัย มื้อนี้ได้รับสัญญาณบัตรจากคุณ วันนี้ทางแม่เจ้าสาวมาผูกแขน หมู่เจ้าบ่าวเนาะ แล้วก็พ่อแม่เจ้าบ่าวก็ผูกแขนเจ้าสาวคุยกันพี่น้อง เพิ่นว่ามื้อนี้ถือว่าเป็นมงคลฤกษ์ยามงามดีแล้ว เมื่อกี้ทางคนตาพระเขาเพิ่นก็ได้สั่งสอนลูกหลานไปแล้วเนาะ มื้อนี้ถือว่าลูกหลานมาเป็นคู่ฮักคู่แพงคู่สร้างคู่สมเนาะ ก ก็รู้สึกว่าจะเป็นครูบาอาจารย์เบิดทุกคนนั่นแหละเนาะ มื้อนี้ก็รับเกียรติเป็นอย่างยิ่งจากท่านครูบาอาจารย์แขกผู้มีเกียรติทุกท่าน เห็นมื้อนี้รู้สึกว่าคณะครูบาอาจารย์มาหลายเนาะ นอกจากเจ้าบ่าวเจ้าสาวเพิ่นก็เป็นครูบาอาจารย์ด้วยกัน มื้อนี้ผมก็เลยขอกราบขออภัยไว้ก่อน สิ่งใดมันขาดตกบกพร่อง อ่านบ่ฮู้เรียนบ่ถึงนะครับ ขออภัยเนาะ ครับ มื้อนี้ตอนนี้ก็สิรักเสมออย่าเผลอหลง ประสบสุขเกษมสันต์ที่มั่นคง ช่วยดำรงพ่อแม่ยามแก่เนาะ อันนี้ก็เล็กน้อย ถ้ามีคำสั่งจากย่างวันนี้หลายเนาะ มื้อนี้ถือว่าคือสิพร้อมเนาะ ได้ฤกษ์งามยามดีแล้ว ต่อไปก็สิเข้าสู่พิธีการทางบายศรีสู่ขวัญเนาะ ก่อนอื่นเด้อก็ให้เจ้าบ่าวเจ้าสาวกราบแล้วสักวันเด้อ เทื่อเดียวเด้อ กราบพราหมณ์กราบเทื่อเดียว กราบพ่อแม่จั่งกราบสามเทื่อเนาะ กราบแล้วสักวันเทื่อหนึ่งเด้อ แล้วพร้อมทั้งจับพราหมณ์เด้อ หมู่เจ้าบ่าวเจ้าสาวจับพราหมณ์ ถือจับพราหมณ์ แต่พราหมณ์ อันนี้นะครับคือพิธีการ พิธีโบราณเฮา ถือว่ามอบพิธีการต่างๆ ให้แก่พ่อใหญ่พราหมณ์เนาะ ครับ เอาละเนาะ ครับ พอแล้ว พอแล้วเด้อ ต่อไปก็ขอเรียนเชิญ ตอนนี้ เจ้าบ่าวเจ้าสาวกำลังจุดเทียนธูปเทียน ทางบายศรีสู่ขวัญอยู่ จับนำกันเด้อ โยมแขนก็ได้ เดี๋ยวจักหน่อยเด้อ พี่น้องก็เป็นไปได้ก็พนมมือจักหน่อยเด้อ แต่เป็นสิริมงคล มื้อนี้ตั้งจิตตั้งใจแล้วล่ะว่า มาเป็นสักขีพยานให้แก่ผู้บ่าวสาวในมื้อนี้เนาะ เนื่องจากคุณพ่อคุณแม่ทั้งสองครอบสองฝ่ายได้จัดพิธีมงคลสมรสให้แก่นางสาวพรพันธ์ มหาเสนาเนาะ ของเจ้านายคุณไพรพันธ์จันทร์ในมื้อนี้ ครับ ต่อไปผมก็สิเข้าสู่พิธีการเลย สักกาเลนะ ตังพุทธังอภิปูชยามะ ตอนนี้กำลังออกจากอำนาจเจริญ สภาพ